హలో గైస్, ఇవాళ అయితే స్మార్ట్ బజార్కి అయితే వచ్చేసాం బెంగళూరులో. సో ఏంటిది ఎంబసీ పారగాన్ కనిపిస్తుంది అనుకుంటున్నారా? సో దాని పక్కనే అయితే గ్రౌండ్ ఫ్లోర్లో ఉంటుంది ఇది. కొన్ని థింగ్స్ తీసుకోవాలి, అలాగే ఎప్పుడు వెళ్ళలేదు, ఒకసారి చూడాలని అయితే వచ్చేసాం. ఇక్కడైతే నాకు చాలా బాగా నచ్చేసింది అండ్ బయట కూర్చోడానికి కూడా చాలా బాగా అరేంజ్ చేశారు. నాకైతే బాగా నచ్చేసింది అండ్ వి ఎంజాయ్డ్ అలాట్. అండ్ నేను ఏమేమి థింగ్స్ కొనుక్కున్నానో నెక్స్ట్ వీడియోలో చూపిస్తాను. అంటిల్ దెన్, బై బాయ్. థ్యాంక్ యూ సో మచ్.